యొక్క డొమినిక్ గారి యొక్క పండుగను కొనియాడుతున్నది. ఈరోజు క్రీస్తు ప్రభువు యొక్క సందేశము మత్తయి శుభవార్త 17వ అధ్యాయము 22 నుంచి 27 వరకు మనం చూసినట్లయితే ఇక్కడ రెండు విషయాలు మనము గ్రహించగలము. ఒకటి, క్రీస్తు ప్రభువారు పొందబోయేటువంటి శ్రమల గురించి, మరొకటి క్రీస్తు ప్రభువారు ఈ లోకంలో జీవిస్తుండగా మరి ఆయన ఆచరించినటువంటి మత విషయాల గురించి మనము తెలుసుకోగలుగుతున్నాం. మొట్టమొదటిగా క్రీస్తు ప్రభువారి యొక్క మరణం గురించినటువంటి విషయాలు ఆయన పదే ప్రస్తావిస్తూ ఉన్నారు. ఎందుకంటే క్రీస్తు ప్రభువారు మనకు సెలవిస్తున్నారు, ఎవరైతే నన్ను అనుసరింపగలుగుతున్నారు వారు అనునిత్యము కూడా ఈ శిలువను ఎత్తుకొని అనుసరింపవలేనని అంటున్నారు. అంటే మరణం గురించినటువంటి సత్యము మానవుని జీవితంలో తప్పనిసరిగా ఆ యొక్క మరణమును రుచి చూడాలని హెచ్చరిస్తూ, ప్రభు యొక్క ఉద్దేశం ఈ లోకానికి రావటము ఆయన భోగభాగ్యములతో మరి జీవితాన్ని గడపగలిగి అనునిత్యం కూడా తండ్రి విస్తరణకై ఆయన పడుతున్నటువంటి పాత్రలను పొందబోతున్న మరణమును జ్ఞాపకం చేసుకుంటున్నాడు దేవుని బిడ్డలారా. ఇక రెండవది, ప్రియమైన సహోదరి సహోదరులారా, నిర్గమకాండంలో మనం చూసినట్లయితే మరి దైవ ఆలయ కార్యక్రమాల విషయాల్లో మరి 20 సంవత్సరాలు పైబడినటువంటి ప్రతి ఒక్కరు కూడా తమ వంతుగా ఆలయ పనుల వరకు అభివృద్ధి వరకు చెల్లించవలసినటువంటి సుంకము విషయంలో క్రీస్తు ప్రభువారు మరి తన యొక్క బాధ్యతను నెరవేరుస్తూ తానే కాదు తనతో ఉన్నటువంటి తన యొక్క శిష్యులను కూడా ప్రోత్సహిస్తూ ఉన్నారు. దేవాలయ పట్ల మీ బాధ్యతలు తెలుసుకొని దానికి అనుగుణంగా స్పందించాలి, సహాయం చేయాలని క్రీస్తు ప్రభువారు తోటి శిష్యులను కూడా మరి ఆయన ప్రోత్సహిస్తూ వారికి మాదిరిగా తన వంతు మరి దేవాలయ పనులను చెల్లించడం మనం చూస్తూ ఉన్నాం. మరి ఈ లోకంలో కూడా ప్రియమైన సహోదరి సహోదరులారా, ఇదిగో ప్రతి ఒక్క సంఘం అభివృద్ధి చెందాలంటే, ప్రతి ఒక్క మరి దేవాలయం అభివృద్ధి చెందాలంటే సంఘంలో ప్రతి ఒక్కరు కూడా ఈ యొక్క సంఘ బాధ్యతను అనుసరించి జీవించినట్లయితే ఆలయం దేవాలయంగా మారుతూ అనేక మందికి ఆశ్రయించేటువంటి స్థలముగా మనం చూడవచ్చు. మలాఖీ గ్రంథము 3వ అధ్యాయము 9, 10, 11 వచనాలు మనం చూసినట్లయితే తండ్రి అయినటువంటి దేవుడు అంటున్నారు, నన్ను పరిశీలించి చూడండి అంటున్నారు. ఈ 10వ భాగము దేవుని సన్నిధికి తీసుకురండి, అప్పుడు మీకు సమస్తం కూడా సమృద్ధిగా లభించబడుతున్నదని. కనుక క్రీస్తు ప్రభు యొక్క మాటలు నమ్మదగినవి, ఆయన యొక్క ప్రమాణాలను నెరవేర్చబడినటువంటివి. మరి ఆయన యొక్క మాటలను ఆయన ప్రమాణాలను మనం గ్రహించి గమనించి ఆచరించినట్లయితే, ప్రభు చెప్పినట్లు మనం నడుచుకున్నట్లయితే తప్పకుండా మన దైనందిన జీవితంలో అభివృద్ధి చెందుతాం. మరి పేతురు గారు కూడా మరి ప్రభు చెప్పినట్లుగా సరస్సు తీరానికి వెళ్ళి ఒక గాలం వేసి చేపలు పట్టినప్పుడు మొదటి చేపలు ఉన్నటువంటి నాలుగును తీసుకుని ప్రభు కొరకు, అదేవిధంగా తన శిష్యుల కొరకు దేవాలయ పనులు చెల్లించమన్నారు. అదే రీతిగా పేతురు గారు తన జీవితంలో చేశారు, అద్భుతాన్ని చూశారు. దేవుని బిడ్డలారా, ఎప్పుడైతే మనం దేవుని యొక్క ఆజ్ఞలను క్రీస్తు ప్రభు యొక్క మాటలను మరి జీవించడానికి ప్రయత్నం చేస్తాము, అనుసరించడానికి ఆశపడుతూ ఉంటాము, తప్పకుండా దేవుడు మనం దీవిస్తారు, మనం ఆశీర్వదిస్తారు. ఇక దివ్య బలి పూజని ఉద్దేశపూర్వకంగా ప్రార్థన చేసుకుందాం. పిత పుత్ర పవిత్ర ఆత్మ నామమున